시작. 세게. 하나 둘 하나 둘 하나 둘. 앞으로 보면서 크게 돌아야 돼. 천천히 바로 굴리고. 이제는 너무 작게 돌잖아. 크게 더. 너무 작게 돈다고. 넓게 돌아야 돼. 넓게. 점점 작아진다 원이. 발은 천천히 굴려. 조금 천천히도 굴려도 돼. 그렇지. 그렇게 크게 돌아야 돼. 아빠 쪽으로 오면 안 되고. 점점 작아지잖아. 아빠 쪽으로 오면 크게 돌아야지.